뭐 평소처럼 소개하시고 시작하시면 됩니다. 여긴 어디지? 일단은, 일단 이 게임에 대해서는 제가 설명할게요. 이거는 제가 그 유튜브에 마인애플님이라는 유튜버 분이 있는데 그 사람이 만든 인성맵을 보고서는 감동을 했어요. 그래가지고 제가 인성맵을 한번 만들어 봤거든요. 네, 근데 그거를 공단한 사람이 딱히 없더라고요. 그래서 피니기를 내려왔어요. 네. 한마디로 네. 전 강제로 끌고, 예, 온 거고, 저는 아, 인, 약속했잖아. 인성맵 자, 시작하시면 플레이하러 됩니다. 왔는데, 어, 일단은, 보기만 봐도 일단 좀, 이게 1인칭밖에 안 되는 점이, 어! 네, 이거 잘 조절해서 해주셔야 돼요. 1인칭 파쿠르 내가 드럽게 못하는 건데. 여기요, 점프하는 데부터 벌써 고난이시면 어떡해요. 1인칭이라서 그렇다. 왜 어쩌래? 네, 그래요. 허이, 허이, 허이. 에헤헤. 뭐야? 회오리야? 회오리입니다. 1인칭에서 회오리를 시키다니, 좀 너무하시네. 아, 왜요? 그래도 여기까지는 쉽죠, 일단. 자, 이제 위로 아이고, 회오리십니다. 이거 일단, 너 생각보다 잘 가, 너. 시프트를 하기 편한데? 아, 여기서 못 가시면 어떡해요? 시프트를 하기 편하다고! 아, 1인칭이잖아. 됐다! 저는 여기까지 하도록 하겠습니다, 여러분. 안 돼, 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 안 돼. 잠깐만. 아, 왜? 파쿠르에 뭔가 있을 거야. 내가 이렇게 힘들게 왔는데. 아, 이제 이거 익숙해지면 여기까지 쉬워, 일단. 익숙해지면 쉬워. 봐봐, 여기까지 벌써 왔잖아. 힌트가 필요하시면 그때 말하세요. 자, 최소 여기서. 10번 이상 죽으셔야지 자, 힌트를 쓰실 수 여러분들, 이 있습니다. 바닥부터 저는 떨어집니다. 자, 탈출이라 예. 써있죠? 전 탈출했습니다. 아니라고! 점프! 아니야. 저 위에 초록색 여긴 버튼이 진짜 있는데? 탈출구가 저거 아니에요. 뭐야, 초록색 버튼? 한번 눌러봐야지. 안 눌리는 거 기분 탓? 어, 어, 여기서 눌린다. 뭐, 지금은 눌러서 상관없어요, 저거. 왜 안 눌려? 뭐, 저, 저거 누른다고 뭐 작동된다는 그런 말은 없었고, 그냥 그런 말을 하면 눌렀으면 눌린 이상하죠, 거고요. 당연히. 일단 이 점프맵을 가야 하는 건 맞는 것 같아. 어. 힌트를 드릴까요, 피닉님? 네, 주세요. 아, 네. 최소 10번 이상 죽으셔야지 힌트를 쓰실 수 있어요. 지금 현재 3번 죽으셨어요. 세 번째. 여기서 뭔가를 할 수 있지 않을까? 네, 거기서 뭔가를 할 수 있는 건 맞아요. 그렇구만. 여기서 뭘 하고 할 수 있는 건 맞아요. 뭘 할 수 있는 걸까? 저희 피닉님, 네. 피닉님, 예? 뒤에 좀, 예? 뒤에 좀 보실래요? 네. 보고 있습니다. 네. 힌트를 줬어요. 뒤에. 이게 힌트구나. 뭐 힌트인지, 무슨 힌트인지 모르겠어. 네, 피니가, 예. 아, 이, 너 진짜로 뇌가 예. 개니? 아니, 개야. 나 개라고, 이 새끼야. 아니, 나 개야. 나 내가 개라고. 보통, 보통 점프맵에서 회오리 다 깨면은 그 회오리 위에를 또 가지 않니? 휴. 휴. 예. 자, 이제 뭘 할 수 있을까? 뭐 하는 거야? 맥구경 중. 저기요? 어. 이렇게. 야! 아니, 거기 아니라고! 아, 거기 아니라고. 나 이런 게 못한다고 했잖아. 어, 특히 1인칭이라서 그래도 괴롭혀. 넌 할 수밖에 없는 운명이야, 어차피. 운명이야? 그 운명을 내가 끊을 순 없는 거야?
너 없어요. 너는 그 운명을 주도할 자격이 없어요. 써 아는데. 자, 뭐라 지었어? 티니가 에? 힌트는 화살표야. 화살표. 와, 화살표. 와, 어떻게 나무랑 똑같은 생각을 하지? 와, 굳이 그렇게 안 가도 되는데. 아무튼 빨리 가봐. 뭐 알았어, 진짜. 화살표대로 갈 것이냐, 아니면은 화살표의 반대쪽으로 갈 것이냐. 네, 틀린 길을 가셨고요. 음. 여기? 으쌰. 야, 엄마 안녕. 아! 문 닫아. 네, 거기까진 맞아요. 맞구만. 여기서 이제 어떻게 어떻게 하는 걸까? 진짜 어떻게 하는 걸까? 어, 어떻게 하는 걸까? 막대기가 어디를 가리키고 있네? 뭐, 어떻게 하는 걸까? 이 막대기? 막대기? 검은색 무슨 막대기가 뭘 가리킬 것 같네? 막대기가 어느 방향으로 향해 있네, 이 화살표 막대기가. 아래. 어, 아래로 향해 있습니다. 그래요. 아래로 가는 건가요? 네, 그건 알아서 판단하시고요. 좀 늦게 끝나? 늦게 끝난다고. 알았어. 이거 어떻게 해야 돼? 어떻게 해야 할까요? 오래 걸려. 힌트는 막대기입니다. 알았다고. 어디로 가야 돼? 막대기요. 막대기요? 막대기로 가라고요? 알겠습니다. 네, 어? 어? 잠깐만. 길을 한 개 발견하지 않았니? 떨어지면서? 뭐지? 잠깐만. 그러면서 뒤졌어. 어이없네. 발견했는데 뒤졌어. 다 발견한 걸. 뒤졌어 같아. 아, 편집은 네가 해라. 당연하지. 편집 내가 할 거야. 근데 좋았어. 오늘은 못 할 것 같긴 한데, 괜찮아, 괜찮아. 내일 좋았어. 할게. 모든 미스터리는 끝이 났다. 와! 야! 야, 그걸 죽냐? 야, 이건 솔직히 내가 너무 안타깝다. 이거는 내가 TP를 해줄게요. 아야. 자, 아! 이거는 좀, 티올래 버렸네? TP가 아니라. 젠장. 어, 뭐, 자, 이제 어떻게 하면 될까요? 이 파쿠르를 일단 깨야 될 것 같습니다. 오! 젠장. 1인 친구가 아니었네? 그냥 너무 와버렸네. 1인 야, 1 여기는 그냥 내가 체크 포인트를 해줄게. 감사합니다. 제가 1인칭 점프해본 젠장 왜 움직이지도 않았는데 죽어. 그냥 스폰 포인트를 옮겨줄게. 한 번에 뛸 수 있네요. 오케이. 헛, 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 헛. 나이스. 왔다. 여기였구만. 와, 이런 길이 있었네. 이 힌트 안 알려주면 모르겠다, 잘. 잠시 스폰 포인트를 쪽으로 옮기는 중인데. 왜 빨리 오시오. 깜짝이야, 씨. 스폰 포인트를 옮기. 젠장. 뭐하세요? 잘하면 살 수 있어. 잘하면 살 수 있다. 잘하면 살 수 있다. 잘하면 살 수 있다. 좋았어. 아, 잠깐만 이거 설마 빨간색 밟아야 되나? 정답. 어떻게 알았니? 에에에. 헤헤헤헤. 아이씨. 중간부터 다시 바닥 밟고 가는 거다. 조금만 두껍게 해주지 이거. 너무 얇아요. 일부러 얇게 한 거야? 뭐지? 왜 자꾸 죽어? 중간부터 바닥 밟고 가는 거다. 악마네 악마. 왜요? 이 정도는 별로 악마도 아니야. 그요. 어디부터 바닥을 밟아야 되는 거지? 헷갈려. 이걸 눈치 못 채는 게 신기하네. 이쪽이다.
오, 나이스. 오, 탈. 오. 뭐야? 왜 죽어? 여기 길이 아니야 여기가? 네. 탈출 표지판 써 있는데 좀 탈출 좀 시켜주시. 아 잘못 봐. 아, 나는 게임을 만들 때, 이 게임을 한 유저가 얼마나 고통을 받을 수 자 있을까라는 생각으로 게임을 여기 가면 제작해요. 죽는단 말이야. 여기가 저기 가면 죽어. 보자 어떻게 가는 거야? 어떻게 하면 될까? 아, 녹화 중이야. 녹화 중이야. 탈출 성공. 아니야! 석영, 제발 잠깐만, 이렇게 쉽게 가려고 잠깐만, 하지 마. 잠깐만. 음, 나왔어. 저기요. 녹화를 꺼둘 거. 이거 어떻게 가야 돼? 다른 길이 있나? 다른 길이 있는 건 맞는데, 힌트를 줄까? 예. 어, 여기 지 들어가자마자 바로 죽는단 말이야. 북한! 예? 북한이 힌트야. 저 북한은 몰라요. 북한이 아니라 북한이요. 네? 북한, 북한, 북한? 북한이, 북한이요. 북한. 숫자 2 몰라요? 북한이라. 네. 아니, 어렵네. 거기서부터 북한이 아닌데. 어렵네 게임. 내가 그렇게 쉽게 호락호락하게 저기요. 예. 북한이라니까요? 뭐가요? 북한이요. 북한? 힌트 시작 지점. 탈출. 네가 아까 원래 이거 시작 지점으로 다시 그 태초로 돌아가가지고 버튼을 누르고 와야 되는데 네가 아까 실수로 버튼을 눌러버려가지고 이게 깨버렸어요. 네, 누르 진짜 클리어입니다. 누르고 와가지고 클리입니다. 우와. 북한 이 뜻이었구나. 진짜 쓸데없는 북한 예, 힌트. 오지게 쓰네. 여기요. 예. 앞으로 이런 컨텐츠 많이 들고 올게요. 누구세요?
네? 아니야. 앞으로 이런 컨텐츠 많이 들고 올게요. 기왕 그런 거 호태장님한테 시켰으면 좋겠네요. 저. 호팅짱이요? 네, 그 사람은 오히려 저는 그 사람 당하는 게 좀 더 재밌을 것 같아. 아, 그래요? 소리도 끄고. 누구든 보는 사람이 재밌어요. 와, 여기가 탈출구였구나. 버튼 저 장소를 좀. 버튼을 네가 시작할 때 눌러버려가지고, 어. 아, 이거 원래 태초로 가가지고 버튼을 아, 눌러야 된다라는 멘탈이 붕괴하는 것까지 넣으려 그랬는데, 아, 얘 시작할 때 버튼을 눌러버렸네. 여기 힌트 시작 지점 해가지고 딱 버튼 딱. 지금 이게 희미한 거 보이지? 이게 문이거든? 이거 그 내가 버튼을 버튼 눌렀더니 눌러가지고 문 열린 거야? 열려버린 거야. 어, 딱 열려버린 거야. 원래였으면 내가 버튼 안 누르고 여기까지 와가지고 힌트 시작 지점 해가지고 딱 다시 시작 지점 가가지고 버튼 눌러가지고 딱 탈출 이렇게 하는 거구나. 내가 미루고. 근데 이거 네가 그 버튼 발견 못했으면은 두 배로 재밌었을 텐데. 아니 그거 딱 위로 회오리 깨고 나서 대놓고 보였어 버튼이. 아, 그래? 아, 어, 너무 대놓고 보였나? 너무 대놓고 보여. 1인칭이라 안 보일 줄 알았는데, 그래도. 보여 이 보여. 초록색이어서 무슨 띄었나 보다. 아무튼 복수자의 아무튼, 띄었습니다. 아무튼 이거, 지금 이 복수자의 발, 계획은 실패했군. 안, 안 돼, 이거 나중에 네가 탱장한테도 시켜봐. 오케이. 야, 근데 이거 탱장할 때는 이거 탱장할 때는 내가 응. 여기에서 이 힌트 시작 지점을 봐야지 스폰의 버튼이 생성되게 해야겠어. 어. 너무 악마인가? 아, 근데 왜? 탱짱 그렇게 하지 말까? 원래 두던 것처럼 둬도 못 볼 수도 있어. 그 사람이 눈썰미가 안 좋아. 아, 그렇게 할까? 그렇게 하지 말까? 그렇게 해. 아, 오케이. 나는 탱짱이 당하는 거 그러니까, 별로 너 싫어. 생각보다 악마다. 그걸 하라고 하는 거 보면. 괜찮아. 나만 당할 순 없지. 같이 당해야지. 예. 죽는 것도 같이. 아무튼 오늘 저거 만든 인성맵이었고요. 엔딩이 살짝 허무하긴 한데, 다음에는 두 배로 댕빡치는 걸 들고 올게요. 그리고 두 배로 좀 좋은 엔딩을 했으면 좋겠네요. 기왕이면 이로벅스를 준다. 미쳤니? 아니면 자, 이제 녹화 꺼. 그럼 피바.